बतला मेडिकल बदला मेडिकल है बंद करके बाबू चपला दुकान बंद करना चुका ఆదిలాబాద్ పుల్లి పార్లమెంట్ సభ్యులు సోయం బాపురావు అన్న గారికి తన ఇంట్లోనే అరెస్ట్ అయిన నిర్బంధం కండిషన్ మీద వాళ్ళకి అరెస్ట్ చేయడం జరిగింది. అందులో భాగంగా నేను తురుముదెబ్బ రాష్ట్ర కమిటీ ఆదేశాల మేరకు ఏదైతే ఇంద్రవెల్లి మండలం ఉన్నదో మార్కెట్ కానీ బడిలు కానీ ఏవైతే ఉన్నాయో షాప్స్ మొత్తం కంప్లీట్లీ ఈరోజు భారీ మనం ఆదివాసుల పెద్దల ద్వారా నేను మార్కెట్ బంద్ చేయడం జరుగుతుంది. కాబట్టి దయచేసి మేము ఇంద్రవెల్లి నుంచి ఒకటే హెచ్చరిస్తున్నాము. కేసీఆర్ గారు నీకు దమ్ము ధైర్యం ఉంటే భారత రాజ్యాంగం ముందు చదువు, ఆ రాజ్యాంగం ఏదైతే ఆర్టికల్ ఉన్నదో ఆ ఆర్టికల్ని బట్టి నువ్వు వెంటనే వాళ్ళ అమలులో చేసినప్పుడు తొలగించాలని ఒకటే డిమాండ్. కాబట్టి మీరు దయచేసి ఒక పార్లమెంట్ సభ్యులు అయినటువంటి సోయం అన్న గారికి మీరు ఏ విధంగా అరెస్ట్ చేయడం జరుగుతుందో అది న్యాయపరంగా మీరు ఒక అసెంబ్లీలో కానీ లేకుంటే ఒక రాజ్యాంగంలో చదివి మీరు చెప్పాలని మనం కోరుతూ మా ఆదివాసీ హిందువుల తరపున తురుముదెబ్బ తరపున డిమాండ్ చేస్తూ జై ఆదివాసీ.